بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام الأتمان الأكملان على سيد الأولين والآخرين وعلى آله وصحبه ومن اقتفى أثرهم ونهج منهجهم إلى يوم الدين. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، السلام عليكم ورحمة الله وبركاته. އާދެ، ޙައްޖު މަސް ފެށެން ކުޑަ ދުވަސްކޮޅަކަށް ވެފަ ވަނިކޮށް، އަޅުގަނޑުމެންނަށް މިފަދަ ބައްދަލުވުމެއްގެ ފުރުޞަތު ލިބިގެން ދާ ހިނދުގަ، ޙައްޖު މަހުގެ ނުވަވަނަ ދުވަސް ނުވަތަ ޢަރަފާތް ދުވަހުގެ އެ މަތިވެރި މައިދާނުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް އެކަލޭގެފާނުގެ ޙައްޖުގެ ނުވަތަ ޙައްޖަތުލް ވަދާޢުގަ ބާވާލެއްވިގެން ދިޔަ މަތިވެރި އާޔަތުގެ މަތިން އަޅުގަނޑުމެން ހަނދާން އާވެގެންދޭ. އާދެ، ގިނަ ޢިލްމުވެރިން ވިދާޅުވެފައިވާ ގޮތުން، ތަފްސީރު ޢިލްމުވެރިން ވަރަށް ގިނަ އަދަދަކަށް ވިދާޅުވެފައިވާ ގޮތުން، އެ އާޔަތަކީ ކީރިތި ޤުރުއާނުގަ ބާވާލެއްވުނު އެންމެ ފަހު އާޔަތްވެސްމެ. اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا. اليوم أكملت لكم دينكم. މިއަދު ތިޔަބައިމީހުންނަށްޓަކާ ތިޔަބައިމީހުންގެ ދީން ތިމަން އިލާހު ފުރިހަމަކޮށްދެއްވާފީމެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދުވަހުގެ އެ މަތިވެރި މައިދާނުގަ އެކަލޭގެފާނަށް ބާވާލެއްވި ވަޙީގެ ބަސްފުޅު އެކަލޭގެފާނު މީސްތަކުންނާ ހަމަޔަށް ފޯރުކޮށްދެއްވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންނަށްޓަކާ އެ އިލާހު ރުހިވޮޑިގެންވާ ދީން. اليوم أكملت لكم دينكم وأتممت عليكم نعمتي. އަދި ތިޔަބައިމީހުންގެ މައްޗަށް ތިމަން އިލާހުގެ ނިޢުމަތްތައް ފުރިހަމަކޮށްދެއްވާފީމެ. ورضيت لكم الإسلام دينا. އަދި އިސްލާމް ދީން އެއީ ތިޔަބައިމީހުންނަށް ތިމަން އިލާހު ރުހިވޮޑިގެންވާ ދީން ކަމުގަ ލައްވާފީމެ. އެހެންވީމަ، އެ މަތިވެރި ދީނުގަ މިވަނީ ލޮބުވެތި އަޚުން، އެ ދުވަހު އެ ދީން ފުރިހަމަ ވެގެން ދިޔަ ހިނދުގަ، އިންސާނީ ދިރިއުޅުމަށް ބޭނުންވާނެ ހުރިހާ ކަމެއް އެއްކޮށް ވަށާ ޖެހިފަ. މާނައަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާއަށްޓަކާ ދީން ފުރިހަމަކޮށްދެއްވި ހިނދުގަ، އެއްވެސް މީހަކަށް ދެން އިތުރަށް އެ ދީނަށް ފުރިހަމަ ކަމެއް، އިންސާނީ ދިރިއުޅުމަށް އިތުރު ފުރިހަމަ ކަމެއް ގެނައުމަށްޓަކާ މައިގަނޑު ކޮށް ކުރެވޭނެ އެއްވެސް އިތުރު ކަމެއް ނޯންނާނެ. އެހެންނޫން، ފަސޭހަތައް އިތުރު ކޮށްދިނުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައެޅުއްވި ދީނުގެ ތެރެއިން ބައެއް ކަންކަން، އެއީވެސް ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތައުފީޤާ އެކުގަ ބައެއް ކަންކަން މީސްތަކުންނަށް ކުރެވޭނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ތައުފީޤު. އެހެންނަމަވެސް، ދީނުގެ ހަގީގަތުގަ މި ދީން ފުރިހަމަކޮށްދެއްވާފައިވާ ހިނދުގަ ދީނަށް އިތުރު އެއްވެސް ކަމެއް އިތުރަށް ފުރިހަމަ ކުރުމަށްޓަކާ ގެނެވޭނެ އެއްވެސް މީހަކު ނުހުންނާނެ. އަދި ނުވެސް ގެނެވޭނެ ފުރުޞަތެއް ވެސް ނޯންނާނެ. އެހެންވީމަ، ހަގީގަތުގަ ދުނިޔޭގަ އަޅުގަނޑުމެން ކިތަންމެ ޒަމާނަކަށް، އިންސާނުން ކިތަންމެ ޒަމާނަކަށް އުޅުނު ކަމުގަ ވީ ނަމަވެސް، އެ ޒަމާނަކަށް އެކަށީގެންވާ ގޮތުގަ އިންސާނީ ދިރިއުޅުމަށް ބޭނުންވާނެ ހުރިހާ ކަމެއް، ހުރިހާ އުސޫލުތަކެއް މި ދީނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ލައްވާފަ. އެހެންވެގެން މި ދީނުގެ ޚާއްޞަ ސިފަތަކުގެ ތެރޭގަ އައިސްފަ އެބަވޭ، މި ދީނަކީ މި ހުރިހާ ޒަމާނަކަށް، ހުރިހާ ތަނަކަށް ފެތޭ ދީނެއް. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ވިސްނާލާފި ކަމުގަ ވާނަމަ، ބަލާލި ކޮންމެ ދިމާލަކުން ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދަނީ އިސްލާމް ދީނުގެ ފުރިހަމަކަން. އިސްލާމް ދީނަކީ އިންސާނުންނަށް ދިރިއުޅުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ ހަމައެކަނި ދީންކަން، ހަމައެކަނި މަގުކަން. އެހެންވެ، ބައެއް ފަހަރަށް ބައެއް ފަރާތްތަކުން އިސްލާމް ދީނުގެ ވާހަކަ ގެންނަ ހިނދުގަ ބައެއް ފަހަރަށް އެ ތަޢާރަފެއް ގޮތުގަ އެބަ ބުނެވޭ. އަޅުގަނޑުމެން މުސްލިމުންގެ ތެރެއިން ވެސް ބައެއް މީހުންނަށް މިގޮތަށް އެބަ ބުނެވޭ، އިންސާނުން ދިރިއުޅުމަށް ލައްވާފައިވާ މަގެކޭ. އެހެން އެގޮތަށް ތަޢާރަފް ކުރުމުން އޭގެ ތެރެއިން ހަގީގަތުގަ އެހެން މާނައެއް އެބަ ދޭހަވޭ. އެ މާނަޔަކީ އިންސާނުން ދިރިއުޅުމަށް އެހެން މަގުތައް ވެސް އެބަ ވޭ. ތެދެއްމެ އިންސާނުން އަމިއްލަޔަށް އެމީހުންގެ ފަލްސަފާތަކުން، އެމީހުންގެ ވިސްނުމުން އެބަހުރި ބައެއް ކަންކަން ކަނޑައަޅާފަ. ދުނިޔޭގަ އަޅުގަނޑުމެން އެކި ދިމާތަކަށް ބަލާލި ކަމުގަ ވާނަމަ، އެކި އެކި ދީންތައް މީހުން އެކި ދީންތަކަށް އުޅެމުން އެބަދޭ. އެ މީހުންގެ ދިރިއުޅުމުގެ މަގު. އެހެން ނަމަވެސް، ހަގީގަތުގަ އަޅުގަނޑުމެން މުސްލިމުންގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން އިސްލާމް ދީން ތަޢާރަފް ކުރާ ހިނދުގަ، އިސްލާމް ދީނުގެ މާނަ ބުނެދޭ ހިނދުގަ އަޅުގަނޑުމެން ބުނަން ވާނީ، އެއީ މީސްތަކުން އިންސާނުން ދިރިއުޅުމަށް އޮތް ހަމައެކަނި މަގެއް. އަދި އިތުރަށް ފުރިހަމަ ކުރަން ބޭނުންވާ ކަމުގަ ވާނަމަ، ﷲ ރުހިވޮޑިގެންވާ ހަމައެކަނި މަގެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ މިވަނީ އެހެން، "ورضيت لكم الإسلام دينا." ތިމަން އިލާހު ތިޔަބައިމީހުންނަށްޓަކާ އިސްލާމް ދީން، އެއީ ތިޔަބައިމީހުން އުޅެންވީ ދީނެއްކަމުގަ ރުހިވޮޑިގެންފީމޭ. އެހެންވީމަ މި ދީނުގެ ހުރިހާ ކަމެއްވެސް އެންމެ ފުރިހަމަ ގޮތުގަ ވާނެ ކަމާ ދޭތެރޭ އެއްވެސް ޝައްކެއް ނެތް. އަޅުގަނޑުމެންގެ ހިތުގަ އެއްވެސް ޝައްކެއް ނެތް ދީނުގަ ކަނޑައަޅުއްވާފަ ކޮންމެ ކަމަކީ އެއީ އެންމެ ފުރިހަމަ، އެންމެ ރަނގަޅު ކަންތައްތައްކަން. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ވަށާގެންވާ މާހައުލަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން ދިރިއުޅޭ ކޮންމެ ދިރިއުޅެމުން މިދާ ކޮންމެ، އިންސާނުން ދިރިއުޅެމުން މިދާ ކޮންމެ ތަނަކަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، އަދި ދިރިއުޅުމުގެ ނިޒާމްތަކުގަ އަޅުގަނޑުމެންނަށް ލައްވާފަ މިވާ ކަންތައްތަކަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންނަށް ފާހަގަވެގެންދަނީ އިސްލާމް ދީނުގެ ފުރިހަމަކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތުގެ ފުރިހަމަކަން، އެ އިލާހުގެ ކުޅަދުންވަންތަކަން، މިކަންކަން ނޫންތޯ އަޅުގަނޑުމެންނަށް ދޭހަވެގެން މިދަނީ. އެހެންވީމަ މިސާލަކަށް ބަލާކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން، މިއަދު އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ވަރަށް ގިނަ ފަރާތްތަކުން ކަންކަން އެއީ އަލަށް ގެނެވޭ ކަންތައްތައް ގޮތުގަ، އެއީ އާ ކަންތައްތަކެއް ގޮތުގަ، މޮޅު ކަންތައްތަކެއް ގޮތުގަ ބައެއް ފަހަރަށް އެކަންކަން ޕްރޮމޯޓްކޮށް، އެކަންތައްތަކުގެ ވާހަކަ ދައްކާ، އިސްލާމް ދީނަށް އޭގެ އެއްވެސް ކްރެޑިޓެއް ނުވަތަ އެއްވެސް ދައުރެއް ނެތްފަދަ ގޮތަކަށް. މިސާލަކަށް ބަލާކަމުގަ ވާނަމަ، ތިމާވެށީގެ ވާހަކަ. ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް އެނގޭ ތިމާވެށީގެ މައުޟޫޢަކީ މީ ވަރަށް މީހުން ތިމާވެށީގެ ވާހަކަ ދައްކާ ކަމުގަ ވާނަމަ، ވަރަށް ޝައުގުވެރިވާ މައުޟޫޢެއް. ބޮޑެތި ކޮންފަރެންސްތަކާ، ބޮޑެތި ބައްދަލުވުންތަކާ، މި އެފަދަ އެތައް ބައިވަރު ކަންތައްތަކެއް އެކި ގައުމުތަކުން އެއްވެގެން ތިމާވެށީގެ ވާހަކަ ދައްކަމުންދޭ. ނަމަވެސް، އަޅުގަނޑުމެން އިސްލާމް ދީނަށް ބަލާފި ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން، އިސްލާމް ދީން އެއީ ތިމާވެށީގެ ވާހަކަ ވެސް އެންމެ ފުރަތަމަ، އެންމެ ފުރިހަމަޔަށް ބަޔާން ކޮށްދެއްވާފަވާ ދީނަކީ. އަޅުގަނޑުމެންނަށް ތިމާވެށީގެ ވާހަކަ ދައްކާ ހިނދުގަ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގޭ ތިމާވެށީގެ މާނަޔަކީ ތިމާ ދިރިއުޅޭ، ތިމާގެ ވަށާގެންވާ މާހައުލު. އިންސާނާގެ ޞިއްޙަތަށް، އިންސާނާގެ ދިރިއުޅުމަށް އޭގެން އަސަރުކުރާ ކޮންމެ އެއްޗެއް އޭނަ ވަށާގެންވާ މި މާހައުލުގެ ތެރޭގަ، ޢާލަމުގެ ތެރޭގަ ހިމެނޭ ކޮންމެ އެއްޗަކީ ތިމާވެށި. މިކަންކަމުގެ ވާހަކަ ބައްލަވާ ކީރިތި ޤުރުއާނުގެ އެބަވޭ އެތައް ތަނެއްގަ ބަޔާން ކުރައްވާފަ. އެހެންނަމަވެސް، އެކަމާ ދޭތެރޭ ވިސްނާ ފިކުރުކޮށްފި މީހަކަށް ހަގީގަތުގަ އެކަންކަން ދޭހަވެގެން ދާނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފުރަތަމަ އަމުރުގަ، ކީރިތި ޤުރުއާނުގަ އައިސްފަވާ އެންމެ ފުރަތަމަ އަމުރުގަ ވެސް ހަގީގަތުގަ ތިމާވެއްޓަށް އިޝާރާތެއް އައިސްފައި އެބަވޭ. ބަޤަރާ ސޫރަތުގަ އަޅުގަނޑު ހަނދާންވާ ގޮތުން އެއީ 20 ވަނަ އާޔަތް ނުވަތަ 21 ވަނަ އާޔަތް. ފުރަތަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންގެ ވާހަކަތައް ބަޔާން ކުރައްވަނީ، ألف لام ميم ذلك الكتاب لا ريب فيه هدى للمتقين. އިންސާނުން ބެހިގެންވާ ބައިތަކުގެ ވާހަކަ، ފުރަތަމަ މުއުމިނުންގެ ވާހަކަ، އެއަށްފަހުގަ ކާފަރުންގެ ވާހަކަ، އެއަށްފަހު މުނާފިޤުންގެ ވާހަކަ ބަޔާން ކުރެއްވުމަށްފަހުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ މި ތިން ބާވަތުގެ މީހުން، މި އިންސާނުންގެ ތެރޭގަ އިންސާނުން ބެހިގެންދާ ތިން ބައި، މިއަށްވުރެ އިތުރު ބައެއް ނޯންނާނެ. އެއްބަޔަކީ މުއުމިނު މުސްލިމު، ދެން ތިބޭނީ ކާފަރު. އެމީހުންނަކީ ފާޅުގަ އިސްލާމް ދީނާ ތިމަންނަމެން ނޫޅޭ ކަމަށް ބުނެ، އިސްލާމް ދީނާ ދެކޮޅުވެގެން ފާޅުގަ އުޅޭ މީހުން. ކާފަރުވެގެން ﷲ އަށް ކުފުރުވެ، ﷲ ގެ ޝަރީޢަތަށް ކުފުރުވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ކުފުރުވެގެން އުޅޭ މީހުންނަށް މި ކިޔަނީ ކާފަރުން. ޝިރުކުގެ އަހުލުވެރިން ކާފަރުން. ދެން މި އުޅެނީ އެ ދޭތެރޭގެ ދެމެދުގަ ވާ ބައެއް. އެބައި މީހުންނަކީ އެއީ ތިމާގެ އެތެރެފުށުން ކާފަރުކަން ފޮރުވާފަ ބާއްވާފަ، އެހެންނަމަވެސް ބޭރުފުށުން މުސްލިމުންނާ އެކީގަ އުޅެން ފަސޭހައަކަށް މަދީނާގަ އުފެދިގެން ދިޔަ ބައެއް މި ބައި މީހުންނަކީ. އެބައި މީހުން މުސްލިމުންގެ ތެރޭގަ އުޅެން ފަސޭހައަކަށް އެމީހުން މި ބޭރުފުށުން އިސްލާމްކަން ފާޅުކޮށްގެން އުޅޭ މީހުން އެއީ މުނާފިޤުންނަކީ. މި ތިން ބާވަތުގެ މީހުން އިންސާނުންގެ ތެރޭގަ އުޅޭނެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރެއްވުމަށް ފަހުގަ، ދެން ﷲ ކީރިތި ޤުރުއާނުގަ މުޅި ޤުރުއާނުގަ ވެސް ތަރުތީބުން އައިސްފަވާ އެންމެ ފުރަތަމަ ﷲގެ އަމުރުފުޅަކީ، يا أيها الناس. އޭ އެންމެހާ މީސްތަކުން. އޭގެ މާނަޔަކީ ކުރިން އިސްވެދިޔަ ތިން ބާވަތުގެ މީހުން. އެހެންވީމަ ލޮބުވެތި އަޚުން، ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިވަނީ މި ފޮތަކީ މީ އެންމެހާ އިންސާނުންނަށް ބާވާލެއްވުނު ފޮތެކޭ. އެހެންނޫންތޯ ވާނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ފޮނުއްވުނީ މި އުއްމަތަށް. މާނަޔަކީ، މި އުއްމަތް ދެމިހުންހާ ހިނދަކު ރަސޫލުގެ ގޮތުގަ އެއަށްފަހު އިތުރު ރަސޫލު ބޭކަލަކު ވަޑާ ނުގަންނަވާނެ، އިތުރު ނަބީ ބޭކަލަކު ވަޑާ ނުގަންނަވާނެ. އެހެންވީމަ، އެކަލޭގެފާނަށް ބާވާލެވުނު ފޮތަކީ އެއީ ހުރިހާ އިންސާނުންނަށް އޮތް ފޮތެއް. އެހެންނަމަވެސް އެ ފޮތުން ފައިދާ މި ލިބިގަންނަނީ މުސްލިމުން. އެހެންވީމަ މުސްލިމުންނަށް ޚާއްޞަ ފޮތެއް ގޮތުގަ މި އަންނަނީ. يا أيها الناس اعبدوا ربكم الذي خلقكم والذين من قبلكم لعلكم تتقون. ތިޔަބައިމީހުންނާ ތިޔަބައިމީހުންގެ ކުރިން މީސްތަކުން ހެއްދެވި ތިޔަބައިމީހުންގެ ވެރި އިލާހަށް ތިޔަބައިމީހުން ތަޤްވާވެރިވާށި، އަޅުކަން ކުރާށި. اعبدوا ربكم. ތިޔަބައިމީހުންގެ ވެރި ރައްބަށް ތިޔަބައިމީހުން އަޅުކަން ކުރާށި. އަދި އެއީ ތިޔަބައިމީހުންނާ ތިޔަބައިމީހުންގެ ކުރިން އައި މީހުން ވެސް ޚަލްޤު ކުރެއްވި އުފެއްދެވި ފަރާތެއް. އެއަށްފަހުގަ ދެން ބަޔާން ކުރައްވަނީ، އުޑުތަކާ ބިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށްޓަކާ ޚަލްޤު ކުރެއްވި ވާހަކަ. އެހެންވީމަ މި އުޑާ ބިމުގެ ވާހަކަ މިތަނުގަ ބަޔާން ކުރައްވާ މިވަނީ މީ ތިމާވެށީގެ ވާހަކައެއް ނޫންތޯ؟ الذي خلق لكم الأرض فراشا والسماء بناء. ތިޔަބައިމީހުންނަށް އެ ބިމަކީ އެއީ ދިރިއުޅޭ ތަނެއްގެ ގޮތުގަ، ފިރާޝެއްގެ ގޮތުގަ ލައްވާ، ތިޔަބައިމީހުންނަށް ހިޔާވަހިކަން ލިބޭ ނުވަތަ ތިޔަބައިމީހުންގެ ބޯމަތީގަ ވާ ތަނެއްގެ ގޮތުގަ އުޑު ލައްވާ، ތިޔަބައިމީހުންނަށް ވާރޭ ވެއްސަވާ ދެއްވާ. މީ ތިމާވެށީގެ ވާހަކަ. އެހެންވީމަ މިކަންކަމަކީ އަސްލު އަޅުގަނޑުމެން މުސްލިމުންގެ ހައިސިއްޔަތުން ތިމާވެއްޓާ ދޭތެރޭގަ ވިސްނަންޖެހޭ ގޮތް ހަގީގަތުގަ މި އާޔަތުން އަޅުގަނޑުމެންނަށް ދޭހަވެގެން މިދަނީ. ތިމާވެއްޓަކީ އޭގެ ޒާތުގަ އަޅުގަނޑުމެން އެ ވާހަކަތައް ދައްކައިގެން އަޅުގަނޑުމެން މޮޅުވުން އެ ނޫންކަން. އެހެންނަމަވެސް ތިމާވެއްޓަކީ ހަގީގަތުގަ އިސްލާމް ދީނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އަޅުވެތި ވުމަށް އަޅުގަނޑުމެން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމުގަ އަޅުގަނޑުމެންނަށް އެ ވެށީގެ ބޭނުން ހިފައިގެން، އެ ވެށި ރައްކާތެރިކޮށްގެން އަޅުގަނޑުމެންނަށް ފުރިހަމަ ގޮތުގަ އަޅުކަން ކުރެވޭނެ މަގު އަޅުގަނޑުމެން ފަހިކުރުންކަން ހަގީގަތުގަ މި އާޔަތުން ދޭހަވެގެން މިދަނީ. އެހެންވީމަ، ތިމާވެށި ރައްކާތެރި ކުރުމަކީ ހަގީގަތުގަ ދީނީ ކަމެއްކަން. އިސްލާމް ދީނުގަ އައިސްފައިވާ އަޅުގަނޑުމެންގެ އަޅުކަންތައްތައް ކުރުމަށް އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ އޭގެ ސަބަބުން ރައްކާތެރިވެފަ އޮންނަ ކަމުގަ ވާނަމަ ފަސޭހަވެގެން ދާނެކަން މި އާޔަތުން އަޅުގަނޑުމެންނަށް ދޭހަވެގެން މިދަނީ. ފަހަރެއްގަ މި އާޔަތް އަޅުގަނޑުމެން ދިރާސާ ކޮށްފި ކަމުގަ ވާނަމަ މީގެ މިދަންނަވާ އެއްޗެއް އެންމެ ފުރިހަމަޔަށް ނުވިސްނިދާނެ. ނަމަވެސް، އެހެން އާޔަތަކަށް އަޅުގަނޑުމެން ޖެހިލާފި ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން، ތިމާވެއްޓަކީ ހަގީގަތުގަ ވެސް އަޅުގަނޑުމެންނަށް އަޅުކަން ކުރުމަށް އަޅުގަނޑުމެންނަށް ފަސޭހަ ކޮށްދޭ ނުވަތަ އަޅުކަން ކުރުމަށް އަޅުގަނޑުމެންނަށް މާހައުލު ގާއިމް ކޮށްދޭ ތަންކަން ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ދޭހަވެގެން ދާނެ. އެއީ އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ، ހާޖަރު ޢަލައިހިއްސަލާމް ހަނަފަސް އެ ބިމަށް ދޫކޮށްލެއްވުމަށްފަހު ވަޑައިގަންނަވަނީ. ހާޖަރުގެފާނު ވިދާޅުވަނީ ކީކޭތޯ؟ އެ ތުއްޕުޅު އިސްމާޢީލްގެފާނާ ދެބޭކަލުން ދޫކޮށްލައްވާ ވަޑައިގަންނަވަނީ. ކުޑަކުޑަ އެތިކޮޅެއް، ކާއެތިކޮޅެއް ދެއްވުމަށްފަހުގަ ވިދާޅުވަނީ، ﷲ ގެ އަމުރުފުޅަށް ހޭ ކަލޭގެފާނު ތި ވަޑައިގަންނަވަނީ؟ ދަންނަވަނީ އިބްރާހީމް ޢަލައިހިއްސަލާމް. އެކަލޭގެފާނު ވިދާޅުވަނީ އާދޭ. އެއަށްފަހުގަ ހާޖަރު ޢަލައިހިއްސަލާމް އެ ކަމަނާޔަށް ކަށަވަރުކަން ލިބިވަޑައިގަތީ، ޔަގީންކަން ލިބިވަޑައިގަތީ، ﷲ ގެ އަމުރުފުޅަށް ވަޑައިގަންނަވާ ކަމުގަ ވާނަމަ ހަމަ ޔަގީނުން ވެސް ﷲ ގެއްލެނި ނުކުރައްވާނެކަން. އެކަމަނާ އެގޮތަށް ވިދާޅުވި. ކޮންމެއަކަސް އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނަށް ލިބިވަޑައިގެންނެވޭ ދަރިކަލާ، އަދި އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ދޫކޮށްލެއްވުމަށްފަހުގެ ވަޑައިގަންނަވަނީ، އެކަލޭގެފާނަކީ ވެސް ހަމަ ފިރިހެނެއް، އިންސާނެއް. އެހެންވީމަ ހިތްޕުޅަށް އަސަރު ކުރައްވާނެ. އެހެން އެކަލޭގެފާނު ހަގީގަތުގަ ކުރެއްވި ދުޢާ ﷲ ޤުރްއާނުގަ ވަޙީ ކުރައްވާ މިވަނީ، وَإِذْ قَالَ إِبْرَاهِيمُ رَبِّ اجْعَلْ هَذَا الْبَلَدَ آمِنًا. އޭ ތިމަން ކަލޭގެފާނުގެ ވެރި ރައްބެއް، اجْعَلْ هَذَا الْبَلَدَ آمِنًا، رَبِّ اجْعَلْ هَذَا الْبَلَدَ آمِنًا. މި ރަށް އަމާން ރަށެއްގެ ގޮތުގަ ލައްވާންތި. ތިމާވެއްޓަކީ އަމާން ތަނެއްގެ ގޮތުގަ، ދިރިއުޅޭ ތަނަކީ އަމާން ތަނެއް ގޮތުގަ ލައްވާންދޭ. ކީއްވެގެންތޯ؟ وَاجْنُبْنِي وَبَنِيَّ أَن نَّعْبُدَ الْأَصْنَامَ. އެއީ އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ ދަރިފަސްކޮޅަކީ އެއީ ބުދަށް އަޅުކަން ކުރުމުންނާ އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝިރުކު ކުރުމުން ދުރުވެގެންވާ ތަނެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުމަށްޓަކާ. އަމާން ތަނެއްގެ ގޮތުގަ. ދެން މިސާލަކަށް ތިން ބޭފުޅަކު ހިތަށް އަރާފާނެ އިނގޭތޯ؟ ކީއްވެގެންތޯ އަމާން ތަނަކާ އަޅުކަން ކުރުމާ ކޮން ގުޅުމެއްހޭ ހުރީ؟ އަޅުގަނޑުމެން މިއަދު ލޮބުވެތި އަޚުން ވިސްނާލަމާ ހިނގާތޯ؟ ތެދެއްމެ މުޞީބާތާ އިމްތިޙާނުގެ ކަންތައްތައް ބޮޑުވާ ވަރަކަށް މީހާގެ އީމާންކަން ވަރުގަދަވާނެ. އެހެން ނަމަވެސް، އެ ތެދުވެރި މުއުމިނުން ކަމުގަ ވާނަމަ. ނަމަވެސް ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން މިއަދު މިރޭ މަޣްރިބު ނަމާދަށް މިއައީ ވަރަށް އަމާންކަމާއެކީގަ. އަޅުގަނޑުމެން ގޭތަކުން ނުކުމެގެން. އެހެން ނަމަވެސް ފަލަސްޠީނުގަ ޣައްޒާގެ ނިކަމެތި ރައްޔިތުން ލޮބުވެތި އަޚުން ބަލަމާ ހިނގާތޯ؟ އެތާގަ މިއަދު އަމާންކަމެއް ނެތް ޙާލުގަ ކިހިނެއްތޯ އަޅުކަން ކުރުމަށް އެބައިމީހުންނަށް މިސްކިތްތަކަށް ހަމަޔަށް ދެވެނީ؟ މިސްކިތްތައް ކޮބައިތޯ ފުރަތަމަ ނަޒަރަކުން؟ އެހެންވީމަ، ހަގީގަތުގަ އެ ތިމާވެށި ނުވަތަ އެ ދިރިއުޅޭ މާހައުލުގަ އަމާންކަން އެއީ އަޅުކަން ކުރުމަށް ފަސޭހަވުމާ ގުޅިފައިވާ ކަމެއްކަން އަޅުގަނޑުމެން އެބަ އެނގޭ. އެހެންވީމަ އަމާންކަމެއް ނެތް ތަނެއްގަ ހަގީގަތުގަ ފުރިހަމަ އީމާންކަމެއް ނޯންނާނެ ކަމަށް. ފުރިހަމަ އީމާންކަމެއް ހަގީގަތު އީމާންކަން އެމީހާޔަށް ހަގީގަތުގަ އީމާންކަމާ އެއްގޮތަށް ހިތުގަވާ އީމާންކަމާ އެއްގޮތަށް އަޅުކަން ކުރުމަށް އޭނާޔަށް ފަސޭހަވެގެން ނުދާނެ. އެހެންވީމަ ޤައުމުތަކުގަ އަމާންކަމުގެ ވާހަކަ ދައްކާ ހިނދުގަ، މިނިވަންކަމުގެ ވާހަކަ ދައްކާ ހިނދުގަ އެކަން އެހާ މުހިއްމުވެގެން ދަނީ އެހެންވެގެން. ބައެއްގެ ތެރޭގަ އަމާންކަމެއް މިނިވަންކަމެއް ނެތްކަމުގަ ވާނަމަ، އެބައެއްގެ ތެރޭގަ ހަގީގަތުގަ ފުރިހަމަ ގޮތުގަ އަޅުކަން ކުރުމަށް ފަސޭހަ ކަމެއް ނޯންނާނެ. އެހެންވީމަ މި އާޔަތުން އަޅުގަނޑުމެންނަށް ދޭހަވެގެން މިދަނީ ލޮބުވެތި އަޚުން، ތިމާވެއްޓަކީ ނުވަތަ ތިމާ ދިރިއުޅޭ މާހައުލަކީ ހަގީގަތުގަ އެ މާހައުލުގެ ކަންތައްތައް ރަނގަޅު ކުރުމަކީ އެ އިސްލާމް ދީން އެދި ގޮވާލާ ކަމެއް. މިކަން ހަގީގަތުގަ ކީރިތި ޤުރުއާނާ ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް އަޅުގަނޑުމެން ބަލާ ރުޖޫޢަވާ ހިނދުގަ ވަރަށް ފުރިހަމައިން އެބަ ދޭހަވެގެންދޭ. އަޅުގަނޑު މި ދަރުސަށް ތައްޔާރުވުމުގެ ގޮތުން އަޅުގަނޑު ހަމަ ހިތަށް އެރީ އެކި ދިމަދިމާލަށް ބަލާލާނަމޭ މިކަމާ ބެހޭ ގޮތުން. މިއަށް އަޅުގަނޑު އެއްބަސްވީއިރުގަ އަޅުގަނޑަކަށް ނޭނގެ ހަގީގަތުގަ މައުޟޫއެއް. އެހެންނަމަވެސް ފަހުން ބަލާލިއިރު، އަޅުގަނޑު ހިތަށް އެރީ ތިމާވެއްޓާ ބެހޭ ގޮތުން ކޮން ވާހަކައެއްތޯ ދައްކާނީ، ތިމާވެށި ރައްކާތެރިކުރުން ދީނީ ނަޒަރަކުން ބަލާއިރުގަ. ދެން ފަހުން ބަލާލިއިރުގަ، ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ތިމާވެއްޓަކީ ކިހާ، ހަގީގަތު ތިމާވެށި ރައްކާތެރިކުރުމާ، ތިމާވެށި މީ ކިހާ އިސްލާމް ދީނާ ގުޅުން ހުރި މައުޟޫއެއްކަން އަޅުގަނޑު ދޭހަވެގެން އެބަދޭ ބަލާލީމަ. އެންމެ ފުރަތަމަ ކަމަކަށް ލޮބުވެތި އަޚުން، ކީރިތި ޤުރުއާނުގަ ހަމައެކަނި ބިމުގެ ވާހަކަ، އަޅުގަނޑުމެން މި ދިރިއުޅޭ ވެށީގެ ވާހަކަ 120 ފަހަރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ޛިކުރު ކުރައްވާފަ. އަޅުގަނޑުމެން އެނގޭ ﷲގެ ބަސްފުޅުގަ ކަލިމައެއް ތަކުރާރުވެގެން އައުމަކީ އެއީ އިއްތިފާޤަކުން ވާނޭ ކަމެއް ނޫން. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުސްތަޙީލް އެފަދަ ކަންތައް. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެދިވޮޑިގެންނެވި ބަސްފުޅެއް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ. އެހެންވީމަ، 120 ފަހަރަށްވުރެ ގިނައިން ބިމުގެ ވާހަކަ، އަރުޟުގެ ވާހަކަ ބަޔާން ކުރައްވާފަ، އަޅުގަނޑުމެންގެ ވެށީގެ ވާހަކަ ބަޔާން ކުރައްވާފަ، އަޅުގަނޑުމެން ދޭހަވެގެން އެބަދޭ މިކަމަކީ މީ އަޅުގަނޑުމެން ސަމާލުކަން ދޭން ޖެހޭ ކަމެއްކަން. އަދި އެއާއެކު އެކީގަ ލޮބުވެތި އަޚުން، ކީރިތި ޤުރުއާނުގަ ހަމަ އެތައް ތަނެއްގަ އަޅުގަނޑުމެންނަށް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ހުރިހާ އެއްޗެއް ޚަލްޤު ކުރައްވާ މިވަނީ އަޅުގަނޑުމެން އިންސާނުންނަށްޓަކާކަން އެބަ އެނގޭ. އެއީ އިންސާނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ހަމައެކަނި އަޅުކަން ކުރުމަށްޓަކާ. ހަގީގަތުގަ ތިމާވެށި އަމާން ތަނެއްގެ ގޮތުގަ ﷲ ލައްވާފަ މިވަނީ ވެސް އަޅުގަނޑުމެން ދިރިއުޅޭ މާހައުލު އެ އިލާހު ލައްވާފަ މިވަނީ ހަމައެކަނި އެ އިލާހަށް އަޅުކަން ކުރުމަށްޓަކާ. އެހެން ކަމަކަށް ނޫން. އެހެންވީމަ، އެ ތިމާވެށި ހަގީގަތުގަ ރައްކާތެރި ކުރުމަށްޓަކާ އިސްލާމް ދީނުގަ ވަރަށް ގިނަ އުސޫލުތަކެއް ކަނޑައަޅުއްވާފައިވޭ. އޭގެ ތެރޭގަ ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހާދިސާ، އެކަލޭގެފާނު ޒަމާނު ހިނގި އަދި ހާދިސާއެއް ބަލާލަމުތޯ. އޭގެ ވެސް އަޅުގަނޑުމެންނަށް ދޭހަވެގެން އެބަދޭ. އެކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވާފައިވާ އަހައްމިއްޔަތު. އޭގެ ކުރިން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާ ބަސްފުޅެއް. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާ މިވަނީ މި ތިމާ ދިރިއުޅޭ ވެއްޓަކީ އެއީ ޠާހިރު ތަނެއްކަން. ތިމާ ދިރިއުޅޭ ވެއްޓަކީ، އިންސާނު މި ދިރިއުޅޭ ތަނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޠާހިރު ތަނެއް ގޮތުގަ، މިސްކިތެއް ގޮތުގަ ލައްވާފަ ތަނެއް. އެހެންވީމަ، އިސްލާމް ދީނާ ގުޅި ލާމެހިފައިވާ މިންވަރު އަޅުގަނޑުމެން ދޭހަވެގެން މިދަނީ. وجعلت لي الأرض مسجدا وطهورا. މި އުއްމަތުގެ މީހުންނަށް ދެއްވާފައިވާ ޚާއްޞަ ކަމެއް. މީގެ ކުރީގެ އުއްމަތްތަކުގެ މީހުންނަށް ބޭނުން ކޮންމެ ތަނެއްގަ ނަމާދެއް ނުކުރެވޭ. އެހެންނަމަވެސް އިސްލާމީ އުއްމަތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޝަރީޢަތުގަ ލައްވާފައިވާ ޚާއްޞަ ކަމެއް، ފަސްކަމުގެ ތެރެއިން، ޚާއްޞަ ފަސްކަމުގެ ތެރެއިން އެއްކަމެއް އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ، وجعلت لي الأرض مسجدا وطهورا. ތިމަން ކަލޭގެފާނަށްޓަކާ ބިން އެއީ މިސްކިތެއްގެ ގޮތުގަ، ޠާހިރު ތަނެއް ގޮތުގަ ﷲ ލެއްވީ. އެހެންވީމަ މީހަކު އޭނާ ނަމާދު ވަގުތު ވާއިރު އޭނަ ހުރި ކޮންމެ ތަނެއްގަ، ޚާއްޞަކޮށް ނަމާދު ވަގުތު ފާއިތުވެގެން ދާހެން ހީވާ ކަމުގަ ވާނަމަ އޭނަ ހުރި ކޮންމެ ތަނެއްގަ އޭނާ ޖެހޭނެ ނަމާދު ކުރަން. ފެން ނުލިބިއްޖެ ކަމުގަ ވާނަމަ ވެލިން، ފެން ބޭނުން ކުރަން ޢުޛުރުވެރިވެއްޖެ ކަމުގަ ވާނަމަ ވެލިން ތަޔައްމުމް ކޮށްގެން ކަމުގަ ވީނަމަވެސް. އެހެންވީމަ މި ވެއްޓަކީ އަޅުގަނޑުމެންގެ މި ދީނާ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފައިވާ އެއްޗެއްކަން އަޅުގަނޑުމެންނަށް ދޭހަވެގެން މިދަނީ. ދެން އެއަށްފަހުގަ އެކަލޭގެފާނުގެ ޒަމާނުގަ ހިނގާދިޔަ މި ހާދިސާ، މީގެ ތަފާތު މާނަތަކެއް އެކުލެވޭ ހާދިސާއެއް. އެހެންވެގެން ނޫންތޯ އިމާމް ޝާފިޢީ ރަޙިމަހުﷲ ކީރިތި ޤުރުއާނުގެ އެންމެ އާޔަތަކާ ދޭތެރޭގަވެސް، މި އެންމެ ޙަދީޘަކާ ދޭތެރޭ އަޅުގަނޑުމެންނަށް ވިސްނޭނެ މި ގޮތަށް. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ދީނަކީ ވަރަށް ފުރިހަމަ ދީނެއް. އެހެންވީމަ އިމާމް ޝާފިޢީ ރަޙިމަހުﷲ ކީރިތި އެއްރެއެއްގަ ކީރިތި ޤުރުއާނުގެ އެންމެ އާޔަތަކާ ދޭތެރޭ ވިސްނާ ވަޑައިގަންނަވަން އޮންނެވީ ޢިޝާއިން ފެށިގެން ގޮސް ފަތިސް ވަންދެން. އަދި އެކަލޭގެފާނު އެ އާޔަތުން 100 ފައިދާ އަޅުގަނޑުމެންނަށްޓަކާ ބަޔާންކޮށްދެއްވި. އެހެން މި ޙަދީޘް އަޅުގަނޑު މި ދަންނަވަން އުޅޭ ޙަދީޘަކީ ވެސް ތަފާތު މާނަތަކުގަ، ތަފާތު މަޤާމްތަކުގަ ބަޔާން ކުރެވޭ ޙަދީޘެއް. ވަރަށް މަޝްހޫރު ޙަދީޘެއް. މިސްކިތަށް އަޢުރާބީއަކު އައިސް ކުޑަކަމުދާން އުޅުނު ވާހަކަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީން ތިއްބެވި އެކަލޭގެފާނު އަރިހުގަ މިސްކިތުގަ ތިއްބަވަނިކޮށް ހަމަ އަޢުރާބީއަކު ރަށްފުށު މީހަކު އައިސް، އޭނަ ހަމަ އެހެންޏާވެސް އެހެން ތަންތަނަށްވެސް ކުޑަކަމުދާ ގޮތަށް ހަމަ މިސްކިތަށް އައިސް ކުޑަކަމުދާން މަސައްކަތް ފެށި. އެހިސާބުން ޞަޙާބީން ވަގުތުން އޭނާ މަނާ ކުރެއްވި. މަނާ ކުރަން އުޅުނީ އެކަމު. ނަމަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަން އެމީހުންނަށް، ޞަޙާބީންނަށް އޭނާޔަށް އެކަން މަނާ ކުރުމަށް އެ އުޅުނު އުޅުން އެކަލޭގެފާނު މަނާ ކުރެއްވި، ހުއްޓުވާލެއްވި. ވިދާޅުވަނީ، دعوه، ޙަދީޘް ކުރައްވަނީ، دعوه، އޭނަ ދޫކޮށްލާށޭ. ޢިލްމުވެރިން ވިދާޅުވެފައިވޭ، އޭގެ ހުރި ފައިދާ އިނގޭތޯ؟ އެކަލޭގެފާނަކީ އެއީ އުއްމަތަށް ރަޙްމަތެއް ގޮތުގަ، މުޅި ޢާލަމްތަކަށް ރަޙްމަތެއް ގޮތުގަ ލެއްވި ފަރާތެއް. އެހެން އެކަލޭގެފާނަށް ﷲ ދެއްވާފައިވާ މިވާ ހެޔޮ ތައުފީޤު، ހެޔޮ ވިސްނުން، އިނގޭތޯ؟ އެކަލޭގެފާނަށް ޞަޙާބީންނަށް ވިދާޅުވަނީ، ޙަދީޘް ކުރައްވަނީ، އޭނަ ދޫކޮށްލައްވާށޭ. ޞަޙާބީން އައިސް ކުއްލިއަކަށް އޭނާ އެ ހުއްޓާލަން، އޭނާ އެކަމުން ދުރުކުރަން މަސައްކަތް ކޮށްލިނަމަ، ކުއްލި ޝޮކެއް ޖެހިފަ އޭނާއަށް ހަގީގަތުގަ ކޮންމެ ފަދަ ގެއްލުމެއް ވެސް ވެދާނެ. އެހެންވީމަ، އެ ޞައްޙީ ގޮތުން ބަލާއިރުގަ ޢިލްމުވެރިން ވިދާޅުވެފަ ހުރި ވާހަކަތައް އެއީ. އެހެންނަމަވެސް، އެ ނޫން މިތަނުގަ މުހިއްމު މަޤްޞަދަކީ ލޮބުވެތި އަޚުން، އެކަލޭގެފާނު ވިދާޅުވަނީ އޭނާ ދޫކޮށްލާށޭ. އެއަށްފަހުގަ އޭނާ ދޫކޮށްލާ އެކަންތައް އޭނާ ޤަޟާ ޙާޖަތްކޮށް ނިމުނީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ ކީކޭތޯ؟ ގެންނާށޭ ފެން ބާލިދީއެއް. ގެނެސް އެތަނަށް ފެން އަޅާ، އެތަން މި އެ ނަޖިސް ފިލުވާލަނީ. އަޅުމެންނަށް ފެނޭ ލޮބުވެތި އަޚުން، އިންސާނުން ދުނިޔޭގެ އެހެން ޤައުމުތަކުގައި އުޅޭތަން މި ފަދަ ގޮތަކަށް މަގުމައްޗަށް މި ކުޑަކަމު ދިޔުމަށްފަހުގަ އެކި ތަންތަނަށް ސާފުކުރަން އެހާ ބޮޑު ސަމާލުކަމެއް ދޭތޯ؟ މިސްކިތެއްވީމަ އަދި އަމްދުން ޚާއްޞަ ސަމާލުކަމެއް އެކަލޭގެފާނު ދެއްވި. އެހެންނަމަވެސް އެކަލޭގެފާނު އެ އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވާފަ އެވަނީ އެ މިސްކިތެއް ކަމުގަ ވީނަމަވެސް އަދި އެހެން ތަނެއް ކަމުގަ ވީނަމަވެސް، އެތަނުގަ މިސާލަކަށް ފަސްގަނޑު ކަމުގަ ވާނަމަ، އަދި އަމްދުން މި އެ ޢަރަބި ޤައުމުތަކަކީ އެއީ މި ވާރޭ ވެހުން މަދު ޤައުމުތައް. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ، ޚާއްޞަކޮށް ސައުދީ އަރަބިއާ ފަދަ ތަންތަން. އެހެންވީމަ، އެތަނަށް ކުޑަކަމު ދިޔުމަށްފަހުގަ އެ ހިލަ ވެލީގެ މައްޗަށް ކުޑަކަމު ދިޔުމަށްފަހު އޭގެ އަސަރު ހުންނާނެ. އެހެން އޭގެ ސަބަބުން ލޮބުވެތި އަޚުން، މިސާލަކަށް މިސްކިތުން ބޭރުގަ ކަމުގަ ވީނަމަވެސް، އެ ވެލީގަ އެ ހިމެނޭ އެއްޗެއް މި ފަނިފަކްސާ ނުވަތަ ދޫނި ނުވަތަ ޖަނަވާރުތަކުގެ ތެރެއިން އެއްޗެއް ކައިގެން ވެސް އެއަށް ގެއްލުމެއް ވެދާނެ. މިސްކިތެއްވީމަ އަޅުގަނޑުމެން ޠާހިރުކަން ބަހައްޓަން ޖެހޭތީ އެކަލޭގެފާނު އެކަން ޚާއްޞަ ސަމާލުކަމެއް ދެއްވި. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް އެނގޭ ކަމަކީ ހަގީގަތުގަ ވެއްޓަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވާފަ ޚާއްޞަ ސަމާލުކަމެކޭ، އެ ޤަޟާ ޙާޖަތް ކުރާ ތަނަށް އިތުރު ފެން އަޅާ ސާފުކުރުން. ދެން މިއަދުގެ މި ނިޒާމުގަ އަޅުގަނޑުމެންނަށް މިއޮތީ ވަރަށް ފަސޭހަކޮށް ފާޚާނާ. މިކަމަކީ ވެސް އިސްލާމް މުސްލިމުން އަސްލު އީޖާދު ކުރި ކަމެއް މި ޒަމާނީ މި ފާޚާނާ ނިޒާމަކީ ވެސް. އެހެންވީމަ، އެ ކަންތައްތައް ލޮބުވެތި އަޚުން، އެއިން އަޅުގަނޑުމެންނަށް ދޭހަވެގެން މިދަނީ ފެއްޓަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެށި ހިމާޔަތް ކުރެއްވުމަށް ދެއްވާފައިވާ ސަމާލުކަން. މިސާލަކަށް މިސްކިތުން ބޭރުގަ ކަމުގަ ވިޔަނަސް ކުރިން ދެންނެވި ފަދައިން ޖަނަވާރެއް އައިސް އެ ވެލީގެ ތެރޭގަ އެއްޗެއް ކައިގެން، ހުރި އެއްޗެއް ކައިގެން، އެއަށް ޞިއްޙީ ގޮތުން ގެއްލުން ވެދާނެ. އެހެންވީމަ އެކަމަށް ސަމާލުވުން. ދެން ހަމަ އެގޮތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެހެން ޙަދީޘް ބަސްފުޅުތަކަށް އަޅުގަނޑު ބަލާލާފި ކަމުގަ ވާނަމަ، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައި އެބަވޭ ލޮބުވެތި އަޚުން، وإماطة الأذى عن الطريق. އިނގޭތޯ؟ إماطة الأذى عن الطريق. މީސްތަކުން މަގުމަތީގަ ހިނގާ ބިގާވެ އުޅޭ ހިނދުގަ އެމީހުންނަށް އުނދަގޫ ވާގޮތަށް ހުންނަ އެއްޗެހި އެއްކައިރި ކުރުމަކީ އެއީ އީމާންކަމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އެހެން އަޅުގަނޑުމެން އިންސާނީ ދިރިއުޅުމަށް ހަގީގަތުގަ މުހިއްމު ކަމެއް. މީހުން މިހެން މަގުމަތީގަ ހިނގާފަ ދާއިރު ހާއްސަކޮށް އަލިކަމެއް ނެތް ތަނެއްގަ މަގުމަތީގަ އެއްޗެއް އެހެން އުސްކޮށް ހުރެއްޖެ ކަމުގަ ވާނަމަ، ވަޅުގަނޑެއް ކަހަލަ އެއްޗެއް ހުރެއްޖެ ކަމުގަ ވާނަމަ، ލޮބުވެތި އަޚުން ކިހިނެއްތޯ ވާނީ؟ އެހެންވީމަ އެކަން އަޅުގަނޑުމެން މީސްތަކުންނަށް ހަގީގަތުގަ އެފަދަ ކަމަކުން ދިމާވެދާނެ ކަމަކުން މީހާ ރައްކާތެރިކޮށްދިނުމަށްޓަކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، އެ މި މަގުމަތީގަ މީހުންނަށް އުނދަގޫވާ ގޮތަށް ހުންނަ އެއްޗެއް އެއްކައިރި ކުރުމަކީ އީމާންކަމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އެހެން އެކަންޏެއް ނޫން. އިންސާނާ ދިރިއުޅޭ ވެށީގަ، މާހައުލުގަ، މަގުމަތިތައް އަދި ހިޔާ ލިބިގަންނަ ތަންތަން ޙަދީޘް ކުރައްވާފަ މިވަނީ، اتقوا اللعانين. ލަޢުނަތް ލިބޭ ދެކަމަކުން ތިޔަބައިމީހުން ސަލާމަތްވާށޭ، ރައްކާތެރިވާށޭ. އޭގެ ތެރޭގަ އެއްކަމަކީ މީސްތަކުން ހިނގާ އުޅޭ މަގުތަކަށް ޤަޟާ ޙާޖާ ކުރުން. މީސްތަކުން ހިނގާ އުޅޭ މަގުތަކަށް ޤަޟާ ޙާޖާ ކުރުން. މިއަދު އަޅުގަނޑުމެން ހަގީގަތުގަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހިއްޖެ ކަމެއް މިކަމަކީ. ބުޅަލާ އެއްޗެހި ގެންގުޅޭ މީހުން ލޮބުވެތި އަޚުން. ވަރަށް ގިނަ ފަހަރަށް އަޑުއިވޭ ވާހަކައެއް މި އެއްޗެހި ރާއްޖޭން ބޭރުން ބުޅާ އެއްޗެހި މި ގެންނަނީ ތިމާ ގޭތެރޭގަ ގެންގުޅުމަށްޓަކާ. މައްސަލައެއް ނެތް ލޮބުވެތި އަޚުން. ބުޅަލަކީ އޭގެ ޒާތުގަ އަޅުގަނޑުމެންނަށް މީގެ މާހައުލުގަ އަޅުގަނޑުމެންނާ އެކީ ދިރިއުޅޭ އެއްޗެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ އޮންނަނީ އެ އެއްޗަކީ އެ އަޅުގަނޑުމެންނާ އެކީ ދިރިއުޅޭ އެއްޗެކޭ. އެހެންވީމަ އެ ބޮއެފަ ހުންނަ ފެނަކީ ވެސް، ބާކީ ހުންނަ ފެނަކީ ވެސް އެ އެއްޗެއްގެ ފެންބޮއި، އެއްޗެއްގެ ހުރި ފެންބޮއި. އެހެންވިޔަސް އެއީ ޠާހިރު އެއްޗެކޭ ކަލޭގެފާނު ޙަދީޘް ކުރައްވާނީ. އަދި އަޅުގަނޑުމެން ބޯން ކަމު ނުދިޔަ ކަމުގަ ވީނަމަވެސް އެއްޗެހި ދޮންނަންށާ މިފަދަ ކަންކަމަށް އެ ބޭނުން ކުރެވިދާނެ އެ ޠާހިރު އެއްޗެކޭ. އެހެންނަމަވެސް ކުއްތާ އެއްޗަކުން ބޮއެފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އެ ބޭނުމެއް ނުކުރެވޭނެ. ކުއްތާ ދޫލާފި ކަމުގަ ވާނަމަ ބޭނުމެއް ނުކުރެވޭނެ. މަޤްޞަދަކީ ލޮބުވެތި އަޚުން، ބުޅާ އެއްޗެހި ގެންގުޅޭ މީހުން ބައެއްފަހަރަށް ހަމަ އެބަ ފެނޭ، އެމީހުން މަގުމައްޗަށް އެއްޗެހި ދޫކޮށްލާތަން. ގޭތެރޭގަ ގެންގުޅެން މި ގެންނަނީ، ދެން ވަކި ހިސާބަކުން ނުގެންގުޅެވުނީމަ މަގުމައްޗަށް ދޫކޮށްލަނީ. މަގުމައްޗަށް ދޫކޮށްލީމަ ލޮބުވެތި އަޚުން، އެއްޗެހި ހަގީގަތުގަ އޭގެ މި ނަޖިސް މަގުމައްޗަށް ނުވަތަ ކާންދެނީ ވެސް މަގުމަތީގެ. އެހެންވީމަ ނަޖިސް ވެސް އެއްޗެހި މަގުމަތީގެ އެކި މިދިމާލަށް މީސްތަކުން ހިނގާފަ ދާއިރުގަ، އަދި މިސާލަކަށް އިންސާނުންގެ ބޮޑު ޤަޟާ ޙާޖާ ކުރީމަ އެއްޗިއްސާ އެއްވަރެއް ނުވި ކަމުގަ ވީނަމަވެސް މުޅި މަގުމަތި އެކީގަ ނުޠާހިރު ވެގެން އެބަދޭ. އެހެންވީމަ އެފަދަ ކަންތައްތައް އަޅުގަނޑުމެން ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ދީނުގެ އެފަދަ ކަންކަމަށް ޖާގައެއް ނުދޭ. އަޅުގަނޑުމެން ގެންގުޅޭ ކަމުގަ ވާނަމަ، ބުޅާ އެއްޗެހި ހަގީގަތުގަ އެއްޗެހި އުޅޭ ގޮތަކަށް އުޅެން ދޫކޮށްލާފި ކަމުގަ ވާނަމަ، މިގޮތަކަށް ނޫޅޭނެ. އެހެންނަމަވެސް މީހުން މި އެއްޗެހި ގެންގުޅެގެން އެއްޗިއްސަށް ވަކި އެއްޗެއް ކާން ދިނުމާ ވަކި ގޮތަކަށް ގެންގުޅެން ފެށުމުގެ ސަބަބުން ކިހިނެއްތޯ މިވަނީ؟ އެއްޗެހި ދެން މި އުޅެނީ ހަމަ މަގުމަތީގަ އެ ވަކި ތަނަކަށް ކާން ދޭން ވެސް އެ ވަކި ގަޑިއަކަށް މި އަންނަނީ. އަދި ގިނަ ފަހަރަށް މިފަދަ ކަންތައްތައް ކުރައްވާ ބޭފުޅުން އެމީހެއްގެ ގޭ ދޮރުމަތީގަ ނޫން، އެމީހެއްގެ ގޭތެރޭ ނޫން، އެހެން ތަންތަނަށް ވާ ގޮތަށް އެ ކަންކަން ކުރާތަން މި ފެންނަނީ. އެހެންވީމަ މިކަންކަމަކީ މީ އަޅުގަނޑުމެން ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް. ބުޅަލުގެ ވާހަކަ ދައްކާ އިރުގަ ލޮބުވެތި އަޚުން، ތިމާވެށީގެ ރައްކާތެރިކަމަށް އިސްލާމް ދީން ބާރުއަޅުއްވާފަ މިންވަރަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ އެބަވޭ، ބުޅަލެއް އައްސާފަ އެޔަށް ކާން ނުދީ، އެ ދޫކޮށް ނުލާ ބޭއްވި އަންހެނެއްގެ ވާހަކަ. ތިމާވެށީގެ ކަމެއް ދެއްތޯ މި ކަމަކީ؟ އެ މީހާ އޭގެ ސަބަބުން ކިހިނެއްތޯ ވެގެން ދިޔައީ؟ ނަރަކަޔަށް ވަން ވާހަކަ. ބަނޫ އިސްރާއީލުންގެ މީހެއްގެ ވާހަކަ. އެހެން އަޅުގަނޑުމެން ހަގީގަތުގަ މި ދޫނި އެއްޗެހި ގެންގުޅޭ ހިނދުގަ ވެސް، އަދި އެނޫން އެހެން މި ޖަނަވާރު އަޅުގަނޑުމެން އޮޅުކޮށްގެން ގެންގުޅޭ ހިނދުގަ ވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ އެއްޗިއްސަށް ދޭން ޖެހޭ ހައްގު ދިނުން. އެ ތިމާއަށް އެ ހައްގު ނުދެވޭ ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން، އެ ތިމާ ފާފަވެރިވާނެ ކަމެއް. އެއްޗިއްސަކީ މިނިވަންކަމާއެކީގަ އުޅެން ދޫކޮށްލަން ޖެހޭ އެއްޗެހި ހަގީގަތުގަ. އެއްޗެހި އަޅުގަނޑުމެން ބަންދުކޮށްގެން އަޅުގަނޑުމެން ގެންގުޅޭ ކަމުގަ ވާނަމަ، އެއްޗިއްސަށް ދޭންޖެހޭ ހައްގުތައް އަޅުގަނޑުމެން ބަރާބަރަށް ދޭންޖެހޭނެ. އެއީ ތިމާވެށި ރައްކާތެރިކަމުގެ ތެރޭގަ ހިމެނޭ ގޮތަކީ، ކަންކަން ހިމެނޭ ގޮތަކީ. ދެން އަޅުގަނޑުމެން ވަށާގެންވާ މާހައުލު އަޅުގަނޑުމެން ބަލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ދިވެހިންނަކީ، އަޅުގަނޑުމެން މި ވަށާ މިވަނީ ދިވެހި ފަސް މި ގައުމުގަ މުޅިން ވަށާގެން މިވަނީ ކަނޑު މޫދު. އަޅުގަނޑުމެން ފެނިގެން މިދަނީ ލޮބުވެތި އަޚުން އެކި ދިމަދިމާލުން މޫދުތަކަށް މީހުން އެއްޗެހި އަޅާފަ ހުންނަތަން. އިސްލާމް ދީން ހަގީގަތުގަ މުސްލިމަކަށް ވެ ހުރެ އަޅުގަނޑުމެންގެ ހިތަށް ހަގީގަތުގަ ކެތްވެގެން ނުވާނެ އަޅުގަނޑުމެން މި އެއްވެސް މި ތިމާގެ މި މިސާލަކަށް ކަނޑިންމަ ނޫނިއްޔާ އެ މީހުން ގޮސް އުޅޭ ހިސާބުތަކަށް އަދި އަމްދު އަދި އަޅުގަނޑުމެން އަދި ކަނޑުގަ ކަމުގަ ވީ ނަމަވެސް ލޮބުވެތި އަޚުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ހަގީގަތުގެ ކަންކަމުން އެހެން މި ދިރުންތަކަށް ލިބޭ ގެއްލުން. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ނުވާނެ އެއްޗިސް ހަގީގަތުގަ އެގޮތަށް އުކާލައިގެން، އެއްލާލައިގެން. އަޅުގަނޑުމެން މި ފެންނަނީ މި ޖެޓީތަކަށް ކައިރިގަ މަޑުކޮށްލާ ހިނދުގަ މުޅި ތަން އެކީގަ އެ ހުންނަނީ ހުސް ފުޅިތަކާ، ކޮތަޅުތަކާ މިފަދަ އެއްޗެހި. އެކަންކަމުން އަޅުގަނޑުމެން ހަގީގަތުގަ ރައްކާތެރިވާންޖެހޭ. އެއީ ދީނުގަ ހަގީގަތުގަ ތިމާގެ މުރޫއަތްތެރިކަމާ، ތިމާގެ ދީންވެރިކަން އެމީހެއްގެ ކިބާގަ ހުރެއްޖެ މީހަކު، ފުރިހަމައިން ހުރެއްޖެ މީހަކު ހަގީގަތުގަ ރައްކާތެރިވާން ޖެހޭ ކަންތައްތައް. އެކަމަށް އަޅުގަނޑުމެންނަށް ފެންނަނީ މަގުމައްޗަށް ވެސް މީހަކު ފެންފުޅި ބޮއެލާފަ ދެން އެ ހިސާބުން ކީއްތޯ މި ކުރަނީ؟ އެހެން މީހެއްގެ ސައިކަލްގެ ވަށިގަނޑު އެއީ ޑަސްބިން ކަމަށް ހަދާތަން. ނޫނިއްޔާ މަގުމައްޗަށް މި ދަޅު ބޮއެލާފަ އެއްލާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. މި ހަގީގަތުގަ އަޅުގަނޑުމެން މުސްލިމުންގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ ކަންތައްތައް މިކަންކަމަކީ. ތިމާވެށި ރައްކާތެރިކުރުމުގެ ތެރޭގަ ހިމެނޭ ކަންކަން. މިނޫން ވެސް ހަމަ ބައިވަރު އިތުރު ހަމަ އެތައް ކަންތައްތަކެއް ލޮބުވެތި އަޚުން އިސްލާމް ދީނުގެ މި ޤުރުއާންގަ އަޅުގަނޑުމެންނަށް ބާވައިލި ޤުރުއާންގަ އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ބަސްފުޅުތަކުގަ އައިސްފަ ހުރި، އެބަ ހުރި. އޭގެ ތެރެއިން އެއްކަމެއް ހަމަ ދަންނަވާލުމާ އެކީގަ އަޅުގަނޑު ހަމަ ކުރުކޮށްލާނަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފެނިވަޑައިގަންނަވަނީ ޞަޙާބީއަކު މި ވުޟޫ ކުރައްވަން ހުންނަވަނިކޮށް، ވަރަށް ބައިވަރު ފެން އެކަލޭގެފާނު ބޭނުން ކުރައްވަނީ ވުޟޫ ކުރައްވަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، ޙަދީޘް ކުރައްވަނީ މި ما هذا السرف؟ މި ތި ކޮންކަހަލަ އިސްރާފެއް ހެއްޔޭ؟ ކިހާ ބޮޑު އިސްރާފެއް ހެއްޔޭ؟ ދެން އެކަލޭގެފާނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދަންނަވަނީ، އޭ ﷲގެ ރަސޫލާ، ފެނުން ވެސް އިސްރާފު ވާނެ ހެއްޔޭ؟ ފެނަކީ މި ވަރަށް ފަސޭހައިން ލިބޭ އެއްޗެކޭ. ދެން ޙަދީޘް ކުރައްވަނީ ކަލޭގެފާނު ކޯރަކުން ވުޟޫ ކުރި ކަމުގަ ވީ ނަމަވެސް، އެ ވުޟޫ ކުރުމުގަ ހަމަ އިސްރާފުވާ ވަރަށް ފެން ބޭނުންކޮށްފި ކަމުގަ ވާނަމަ އެ ވާނީ އިސްރާފަށް. އެހެންވެ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ފެން އިސްރާފު ކުރުމާ މިފަދަ ކަންކަމަކީ ވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ކަމެއް. އަދި ދީނުގަ މިކަންކަމަށް ދެއްވާފަވާ ހަމަ ތިބޭފުޅުންގެ އިޒްނަޔާއެކީ ހަމަ އިތުރު އެހެން ކަމެއް ފާހަގަކޮށްލާފަ ނިންމާލާނަން. އެކަމަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ މިވަނީ ނުހިނގާ ހުންނަ ފެންގަނޑަކަށް، ބަންދުވެފަ އޮންނަ ފެންގަނޑެއް. މިސާލަކަށް ރަށު ތެރޭގަ ނޫނިއްޔާ ހަމަ މި އަނެއްހެން ބެދިފަ އޮންނަ ފެންގަނޑެއް. އިނގޭތޯ؟ އެ ފެންގަނޑަށް، لا يبولن أحدكم في الماء الدائم ثم يغتسل به. އެފަދަ ފެންގަނޑަކަށް ޤަޟާ ޙާޖާ ނުކުރާށޭ، އެއަށްފަހު އޭގެން ޠާހިރު ނުވާށޭ. މާނައަކީ ޠާހިރު ނުވާނެ. ޠާހިރުވުން ރަނގަޅެއް ނުވާނެ. އެހެންވީމަ ނުހިނގާ ހުންނަ ފެންގަނޑެއް، ކަނޑާ ގުޅިފަ، މޫދާ ގުޅިފަ ނުހުންނަ ފެންގަނޑެއް، ހުސް މި ރަށުތެރޭގަ ނުވަތަ ޕޮންޑެއް ގޮތުގަ މި ހުންނަ ތަންތަން، އެތަންތަނަށް ޤަޟާ ޙާޖާ ނުކުރާށޭ. މިކަންކަމަކީ އިސްލާމް ދީނުގަ ތިމާވެއްޓަށް ރައްކާތެރިވުމަށް ބާރުއަޅުއްވާފަ މިންވަރު ދޭހަވާ ކަންތައްތައް. އެހެންވީމަ ހަގީގަތުގަ ތިމާވެށީގެ މައުޟޫޢަކީ މި އިސްލާމް ދީނުގެ ތެރޭގަ ހިމެނޭ މުސްލިމުން ސަމާލުކަން ދޭންޖެހޭ މައުޟޫޢެއްކަން، މުސްލިމުން ރައްކާތެރި ކުރަންޖެހޭ ކަމެއްކަން އަޅުގަނޑުމެން ދޭހަވެގެން މިދަނީ. މިކަންކަމަކީ މި އަޅުގަނޑުމެންގެ ދީނުގެ ފުރިހަމަކަން އަޅުގަނޑުމެން ދޭހަވެގެން ދާ ކަންތައްތައް. އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން ވަށާގެންވާ މާހައުލު ރައްކާތެރި ކުރުމަށް ހެޔޮ ތައުފީޤު ދެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެން ވަށާގެންވާ މާހައުލު ރައްކާތެރިކުރުމަށް ދޭ ސަމާލުކަމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ސަވާބާ ދަރުމަ ލިބިގެންދާ ބައެއް ގޮތުގަ ﷲ މިންވަރު ކުރެއްވުން. هذا سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك، وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه وسلم، والحمد لله رب العالمين.